내가 늦잠 자거나 그러면 할아버지 자전거 타고 할아버지 등에 이렇게 타고 쭉 걸어간단 말이야, 학교까지. 그러면 그 추억의 옷들이 다 펼쳐지는 거지. 그냥 그런 한번 나만의 이야기를 들려주고 싶은 거야. 여전히 선명해 어린 나의 눈 속에 세상에서 가장 깊은 동네. 난 늦잠쟁이, 난 늦잠쟁이, 지각쟁이 할머니가 날 또 보네. 하지만 내 마음은 가벼워. 나 구해줄 할아버지의 자전거, 그의 등에 기대면 날개를 단 것만 같아서. 눈을 감고 돌아가고 싶어. 다시 익숙한 풍경, 다시 익숙한 풍경들을 마주하는 아이들의 보물섬 미소컴밖에 동네 하나뿐인 비디오가 있던 나의 작은 영화관시 할머니 댁 느긋하게 우는 소리 낡은 구멍으로 옹정기 지각생들을 뒤로 하고 마주하는 살포시 젖은 할아버지의 등. 눈을 감고 돌아가고 싶어. 그때 그 말로 우리 할아버지의 자전거를 타고. 때론 나도 도망치고 싶어. 그때 그 말로 우리 할아버지의 자전거를 타고. 동네 한 바퀴 내비로 세상은 너무 빨리 지나. 지나가네 기억 한 바퀴 내 뒤로 시간은 너무 빨리 지나가네 다 지나가네 동네 한 바퀴 내 뒤로 세상은 너무 빨리 지나가네 지나가네 기억 한 바퀴 내 뒤로 시간은 너 빨리 지나가네 다 지나가네. 노래할 때 그때 추억이 머릿속에서 떠올랐어요. 그래서 좀 실수하거나 좀 부족한 부분들은 많이 있었지만 저는 그냥 만족해요. 네. 나중에 이 파트에서 별 다른 일이 없어야 될 텐데. 이제 눈이 떠졌지 옆집 아저씨와 영혼 없는 인사. 어제도 제 공연을 마치고 와가지고 연습을 거의 못했어요. 쉽지 않을 것 같습니다. 걱정이 태산입니다. 저의 기적과 같은 순발력을 기대해 주십시오. 이렇지 않나라 생각했어요. 돈의 노예? 돈벌레. 돈을 시키면 뭐든 하는. 예능도 돈 때문에 했다. 이번에 모델 비주얼 좀 그렇게 해봤어. 그물은 쇠사슬, 스웨잉, 선글라스에 누가 봐도 졸부잖아. 반지 막 내게 시키고.